আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা কররা, বালা নি? আজকে আমি নুনর বড়া কররাম। কে কিলাখান ডাকইন ইটারে আমি জানি না, বাট আমরা সকলেও, আমরা ফ্যামিলি সবেও ইটারে নুনর বড়া কইন। কেউ কেউ ইউটিউবর মাঝে কত জাতর নাম ডাকইন ইটারে, ইটা আমরা নুনর বড়া কই। তো ইটা দেখতা পারছইন আমি গ্রাউন্ড রাইস দি করছি। আর ইটার মাঝে থুড়া আমি ডাইল দিছলাম, আর আদা, আর পিয়াইজ, আর থুড়া লবণ, আর থুড়া হলুদ দেখতা পারছইন দিছি। তো ইটা আমি অত ইজি করি করিলাই, করি আমার গেছে অত হার্ড লাগে না, আমার গেছে ইজিও লাগে ইটা করতে। আর আমি থুড়া করি করিও নরমালি, আমি চাই না রাখতাম বেশি ফ্রিজারর মাঝে, আমি চাই যেন সকাল সকাল অইযিতো, শেষ অইযিতো খাইয়া, আর আবার এগেইন বানাইতাম ফ্রেশ ওলা নাকি। তো আমি থুড়া করিও বানাইরাম দেখতা পাররা ইখানর মাঝে। আর নরমাল এখান ফ্লাওয়ার একটা শেপ দিয়া ডিফারেন্ট ডিফারেন্ট আপনারা ডিজাইন করি বানাইতা পারবা। সো ডিজাইন আমার ভালা লাগে করি আমি ওটাও বেশি বানাইছি, আর কিছু তুকাইয়া পাইরাম না, ওটাও বানাইছি। তো মাততে মাততে আপনারার লগে আমার বানানিও শেষ অইগেছে। দেখতা পাররা বাক্কা কতটা অইছে হাফ বাকেট দিয়া। আর অখন আমি ফ্রাইও করিলাইছি, দেখতা পারছইন নি। তো ওলাখান আপনারা চাইলে করতা পারবা নুনর বড়া। কিলাখান লাগছে জানাইবা। সকলরে ঈদ মুবারক। আল্লাহ হাফিজ। আসসালামু আলাইকুম।